페이보릿 네 손으로 넣어. 아 약간 그런 느낌이다. 약 끼우고. 그치? 주연 배우. 상상도 하지 마라. 너 이거 스탑할 때까지. 스탑? 오른쪽부터. 손톱 내 눈사로 살짝 접었어. 근데 뭐 가면 소용이 있는 거야? 가위바위보. 하나, 둘, 셋. 뭐 타서 나왔다. 아니 그냥 의식해. 의식 안 해. 의식. 컵은 몰라니. 맛없어? 가. 좀 시원하지? 혼자 먹고 있죠? 진짜 쫄깃쫄깃하지? 원래 이렇게 쫄깃쫄깃 안 하는데 지금 진짜 바닷가 했는가 봐. 뭐야 마술한 거야? 뽐내기